มื้อนี้ก็มาพ้อกันอีกคือเก่าเนาะพี่น้องเนาะ มื้อนี้สิพามาเบิ่งวิธีงัดยางรถไถแบบงัดคาล้อนะจ๊ะ นั่นพ่อใหญ่ช้างลาวตอกยางให้หลุดขอบแล้วเนาะพี่น้องเนาะ หลังจากนี้เฮาก็ใส่เหล็กงัดยางพี่น้อง เหล็กงัดยางก็เป็นกระเทินกระเทินดอก มันยาวเกินเหตุ อันสั้นจักอยู่ไสหาบ่เห็น ได้อันยาวก็ใส่เลย เสียบลงไปแล้วงัดขึ้น เสียบลงไปแล้วงัดออกเฉียงคือเก่าเด้อพี่น้องเด้อ ออกตรงบ่ได้เด้ มันสิถืกยางใน ต้องออกเฉียง มันค่อยบ่ถืกยางใน งัดแบบนี้งัดไปเรื่อยๆเด้อพี่น้อง งัดจนรอบเส้น แต่ว่าให้งัดฝั่งที่บ่แม่นจุบยางก่อน นี่ ถ้าฝั่งจุบยางก่อน ยางอาจสิขาดได้พี่น้อง อาจสิพลาดนะนะ เฮากันพลาด เฮาต้องงัดอีกฝั่งหนึ่งก่อน เฮ็ดแบบนี้ละจ้า เฮ็ดไปเรื่อยๆ เฮ็ดจนรอบเส้นก็เป็นอันเสร็จสิ้นเด้อพี่น้องเด้อ ไว้พ้อกันใหม่คลิปหน้าเด้อ บัดนี้เด้อ